ជំរាបសួរអ្នកបាទស្វាគមន៍មកកាន់វីដេអូថ្មីថ្ងៃនេះខ្ញុំនឹងលើកយករឿងរ៉ាវរបស់អ៊ំចូតអ៊ំចាន់និងអ៊ំប្រុស២នាក់ទៀតការដែលគាត់ធ្វើដំណើរទៅបបាញ់សត្វនៅលើដីច្រាបបងប្អូនអាចមិនទាន់ស្គាល់អំពីដីច្រាបចាប់វីដេអូនេះអាចមើលវីដេអូមួយនេះបានមុននឹងចូលទៅដល់សាច់រឿងរបស់យើងកុំភ្លេចចុច Like Subscribe និងបើកដល់ Notification ដើម្បីទទួលបានវីដេអូថ្មីហើយកុំភ្លេចចុចចុច Like Page និង Follow Page របស់ខ្ញុំម្នាក់មួយផងដែលខ្ញុំបានដាក់ Link នៅក្នុង Description តោះចូលទៅកាន់សាច់រឿងរបស់យើងទៅគ្នានេះគឺជាសាច់រឿងបន្តរបស់អ៊ំអ៊ំរឿងនេះគឺបានកើតឡើងនៅក្នុងខេត្តពោធិ៍សាត់ហើយកើតឡើងនៅក្នុងស្រុកក្រកឃុំឈើទុំហើយរឿងនេះទើបតែនឹងកើតឡើងដែរទេចង់និយាយថាកើតក្រោយឆ្នាំ1990ជាងគឺល្បាក់ឆ្នាំ1997-98ដំណើរដើមរឿងគឺកើតឡើងនៅពេលដែលអ៊ំចូតគាត់បានមករស់នៅក្នុងខេត្តពោធិ៍សាត់ហើយនៅពេលនោះគឺគាត់កំពុងតែជួយកូនក្មួយកាប់ឈើដើម្បីសង់ផ្ទះដោយហេតុថាផ្ទះរបស់គាត់បានធ្វើរួចរាល់ហើយនៅតែផ្ទះរបស់កូនក្មួយនោះទេនៅសម័យនោះគេចិត្តល្អនិងយកចិត្តទុកដាក់ជួយគ្នាណាស់គេមិនគិតរឿងលុយកាក់អ្វីនោះទេឧទាហរណ៍ថាថ្ងៃនេះសង់ផ្ទះអ្នកនេះត្រូវរកឈើអញ្ចឹងមានអ្នកភូមិដែលទំនេរគេមកជួយជាច្រើនហើយគេយកត្រឹមតែបាយហូប3ពេលតែប៉ុណ្ណោះប៉ុន្តែនៅថ្ងៃស្អែកឬក៏ខានស្អែកដល់ពេលសង់ផ្ទះអ្នកដតីទៀតពួកគេក៏ទៅជួយអ្នកនោះវិញម្ដងនិយាយទៅគឺជាការយកដៃគ្នាទៅវិញទៅមកចំណែកអ៊ំគាត់មិនមាននរណាមកជួយអាឈើអាអីធ្វើផ្ទះរបស់គាត់នោះទេព្រោះផ្ទះរបស់គាត់បានដឹកស្រាប់យកមកពីខេត្តកំពង់ឆ្នាំងហើយគ្រាន់តែដំឡើងយកគឺហើយមិនត្រូវការគ្រឿងក្រៅអ្វីនោះទេហើយនៅពេលនោះអ៊ំយ៉ាន់គាត់ក៏នៅខាងភ្នំក្រវាញជួរភ្នំ1005នេះដែរហើយគាត់ក៏តែងតែទៅលេងគ្នាជាញឹកញាប់ព្រោះបើហេតុថាគឺនៅចិត្តគ្នាមិនសូវជាឆ្ងាយគ្នាពេកដូចលើកមុននោះឡើយហើយនៅពេលនោះអ៊ំចូតគាត់មានកូនក្មួយម្នាក់ដែលត្រូវទៅរៀបការនៅខាងឃុំឈើទុំឃុំឈើទុំនេះគឺយើងត្រូវជិះពីថ្នល់ជាទៅប្រហែលជា20-30គីឡូទៅ40គីឡូទៀតឯណោះហើយនៅទីនោះគឺមានផ្សារនិងភូមិមនុស្សរស់នៅជាច្រើនកកកផងដែរហើយនៅរាល់ថ្ងៃនេះទីនោះគឺរីកចម្រើនខ្លាំងណាស់មានផ្លូវថ្នល់ផ្លូវកៅស៊ូនិងផ្សារយ៉ាងធំនិងមានអ្នកលក់អីវ៉ាយវ៉ាន់ពេញភូមិអស់ហើយវាដូចជាទីរួមស្រុកអញ្ចឹងហើយប្រជាជនដែលនៅទីនោះគឺមានជីវភាពធូរធារសឹងតែមានជាងយើងដែលនៅជាប់ផ្លូវថ្នល់ជាទៀតបាននិយាយពីចំពោះសពថ្ងៃនេះហើយនៅពេលដែលកូនក្មួយត្រូវទៅរៀបការគឺត្រូវនៅខាងស្រីដែលនៅខាងស្រីនោះគឺយើងត្រូវសង់ផ្ទះគឺរហូតថាកូនគេគឺជាកូនស្រីយើងរៀបការហើយគឺត្រូវតែទៅរស់នៅខាងគេចំណែកនៅពេលនោះអ៊ំអ៊ំគាត់ក៏បាននាំគ្នាទៅជួយសង់ផ្ទះនៅកន្លែងនោះដែរហើយវាមិនពិបាកក្នុងការកាប់ឈើនោះទេដោយហេតុថានៅឃុំឈើទុំនេះគឺសម្បូរភ្នំណាស់ហុំព័ទ្ធជុំវិញពោពេញទៅដោយជួរភ្នំមានទាំងជួរភ្នំក្រវាញនិងភ្នំដតីទៀតហើយទីនោះសម្បូរណាស់ដោយសត្វកាសាហាវទូចធំនៅសម័យនោះក៏ដូចជាទឹកជ្រោះទឹកស្ទឹងបឹងបួរគឺសុទ្ធតែសម្បូរដោយសារតែនៅទីនោះមានការអំណោយផលពីធម្មជាតិបែបនេះហើយទើបបានជាអ្នកស្រុកអ្នកភូមិដែលនៅម្ដុំនោះរាល់ថ្ងៃនេះការរកស៊ីរបស់គេធូរធារណាស់ទោះជាគេធ្វើតែស្រែឬចំការក៏គេអាចមានជីវភាពធូរធារដែរបើខែប្រាំងខែអីគេមិនពិបាកនោះទេគេមានទឹកអណ្ដូងគេមានទឹកស្ទឹងដែលហូរចុះមកពីលើភ្នំមិនចេះរីងនោះទេហើយសប្តាហ៍ថ្ងៃនេះបាននិយាយអំពីចំការដូងប្រេងចំការមៀនសាវម៉ៅក្រូចថ្លុងដំណាំជាច្រើនទៀតគឺមានរាប់រយហិកតានៅទីនោះហើយថែមទាំងមានទឹកជ្រោះច្រឡអៀងដែលភ្ញៀវទេសចរតែងតែទៅលេងយ៉ាងច្រើនកុះករដូច្នេះហើយបងប្អូននៅក្នុងឃុំឈើទុំនេះគេអាចលក់ដូរក៏បានធ្វើចំការក៏បានគេរកស៊ីអ្វីផ្សេងក៏បានបើនិយាយត្រឡប់ទៅកាលពីជំនាន់នោះវិញអ៊ំអ៊ំគាត់ក៏បាននាំគ្នាឡើងទៅពីភូមិដែលនៅជាប់ថ្នល់ជាតិនោះទៅប្រហែលជា8នាក់ប៉ុន្តែក៏មានការដូរវេនគ្នាដែរព្រោះអ្នកខ្លះគេរវល់អញ្ចឹង8នាក់នោះទៅ2ថ្ងៃឬក៏3ថ្ងៃអ្នកដែលទំនេរគេនឹងដូរវេនហើយអ្នកដែលរវល់គេនឹងត្រឡប់មកផ្ទះវិញហើយគេនឹងត្រូវដូរវេនគ្នាបែបនេះទៀតប៉ុន្តែការរកឈើនៅទីនោះមិនពិបាកនោះទេដោយដែលខ្ញុំនិយាយប្រាប់អញ្ចឹងដើមឈើធំធំណាស់ហើយសម្បូរភ្នំទៀតដូច្នេះហើយទើបងាយស្រួលក្នុងការសង់ផ្ទះ
ปูกอดบ้านในยีธาปูกอดคือตรีโรคแต่เชื้อด้วยจิกดาจิงเจียงหนึ่งเชื้อติดตัวเตี้ยใต้ปนโปรดาเหตุแท้เอปุกขมีระบอกขมุยได้ตรีเตรียบแกนุกอดคือเชนี่ลางพนมได้อันจังกอดมีนสะซ้อมีนเชื้อพตงเชื้อพลานรุ่ยสระเตหายโดยฉะนั้นคือตรีโรคแต่เชื้อกดาโดยเชื้อจิงเจียงหนึ่งเชื้อติดตัวเตี้ยใต้ปนនៅពេលដែលអ៊ំចូតនិងអ៊ំយ៉ាន់បានទៅដល់ទីនោះពួកគាត់ក៏បាននិយាយថាអ្នកដែលនៅទីនោះរស់រីរាក់ទាក់ណាស់នៅពេលដែលឃើញពួកគាត់ទៅអ្នកខ្លះមានត្រីអ្នកខ្លះមានមាន់គឺសុទ្ធតែយកមកឲ្យពួកគាត់ធ្វើម្ហូបហូបជុំគ្នាចំណែកនៅទីនោះគឺមានបងប្អូនខ្មែរនិងបងប្អូនចាមមិនមែនមានតែបងប្អូនចាមនោះទេដែលហេតុថាផ្សារដែលនៅទីនោះគឺវាធំណាស់ហើយផ្សារនោះទៀតសោតគេហៅថាផ្សារបំណក់ផ្សារបំណក់នេះគឺវាធំខ្លាំងណាស់ប៉ុន្តែបងប្អូនចាមដែលនៅទីនោះពួកគាត់មិនសូវជានិយាយភាសាខ្មែរបានច្បាស់ល្អដូចជាបងប្អូនដែលនៅតាមតំបន់ថ្នល់ជាតិនោះទេគាត់និយាយរៀងតាឡានបន្តិចហើយនៅពេលដែលពួកគាត់ទៅដល់ម៉ោង3ម៉ោង4ល្ងាចទៅហើយក៏នាំគ្នារៀបចំហូបបាយហើយក៏សម្រាកមួយល្ងាចសិនលុះរហូតដល់ស្អែកព្រឹកបាននាំគ្នាឡើងទៅភ្នំទៅរកកាប់ឈើហើយអ៊ំទាំងពីរគាត់មិនបាននៅហូបបាយជុំគ្នាជាមួយគេនោះទេហើយពេលនោះអ៊ំគិតថានឹងទៅឲ្យយូរបន្តិចដោយហេតុថាគាត់មិនសូវជារវល់គាត់ក៏គិតថានឹងទៅឲ្យបានច្រើនថ្ងៃបន្តិចណាមួយគាត់មានមិត្តភក្តិជិតស្និទ្ធដែលត្រូវជាសាច់ញាតិក៏ដូចជាធ្លាប់ធ្វើតាហានជាមួយគ្នាពីរនាក់ដែលបានទៅរស់នៅទីនោះហើយក៏បានបង្កើតជាកូនក្មួយយ៉ាងច្រើនដូច្នេះហើយគាត់នឹងអ៊ំយ៉ាន់មិនបានគេនៅផ្ទះរបស់កូនក្មួយដែលត្រូវការនោះទេគឺគាត់ទៅគេនៅផ្ទះរបស់មិត្តភក្តិណាមួយអាចនិយាយបានថាងាយស្រួលដល់ពួកគាត់និយាយរឿងផ្សេងផ្សេងក៏ដូចជាចង់ដកមេអីតិចតួចវាស្រួលព្រោះបងប្អូនចាមគេហាមមិនឲ្យផឹកនោះទេដល់ពេលអ៊ំដែលជាអាចារ្យគាត់ផឹកតិចតួចខ្លាចលោក្មេងៗដឹងវាយកទៅនិយាយមាត់ចាប់មាត់ព្រាបដូច្នេះហើយទើបអ៊ំគាត់សម្រេចចិត្តទៅគេនៅផ្ទះមិត្តភក្តិហើយមិត្តភក្តិរបស់គាត់នោះទៀតសោតពួកគាត់ទាំងពីរនាក់នោះគឺមានកំភ្លើងម្នាក់មួយដើមតែនៅសល់ដល់ហេតុថាពួកគាត់ធ្លាប់ធ្វើទាហានហើយណាមួយក៏មិនទាន់ប្រគល់កំភ្លើងនោះឲ្យទៅរីរដ្ឋាភិបាលវិញដែរព្រោះនៅតំបន់ភ្នំនោះគឺនៅចាំបាច់ប្រើនៅឡើយអានិយាយបានថាគាត់ទុកការពារពួកចោរប្លន់ចោរព្រៃក៏ដូចជាសត្វសាហាវអីជាដើមហើយនៅពេលដែលដឹងថាមិត្តភក្តិចាស់បានមកលេងនោះមិត្តភក្តិរបស់អ៊ំពួកគាត់ពិតជាមានការសប្បាយចិត្តខ្លាំងណាស់គាត់បានឲ្យប្រពន្ធកូនរបស់គាត់កាប់មួនកាប់ទាដើម្បីទទួលមិត្តភក្តិចាស់ហើយដែលហេតុថាគាត់នៅតំបន់ព្រៃភ្នំគាត់ចិញ្ចឹមមាន់ទាច្រើនទៀតផងនោះពួកគាត់ហូបសឹងតែរាល់ថ្ងៃនឹងហើយអ្នកនៅតំបន់ដាច់ស្រយាលគេមិនសូវពិបាកចិត្តរឿងលោភលន់នោះទេគេធ្វើតែស្រែចម្ការចិញ្ចឹមសត្វតិចតួចរស់នៅសុខស្រួលហើយហើយនៅពេលដែលដឹងថាអ៊ំទៅដល់ភ្លាមនោះគាត់ក៏បានចេញទៅរកទិញស្រាភ្លាមព្រោះគាត់ក៏ចេះហូបដែរហើយណាមួយគាត់ស្គាល់ផ្ទះរបស់អ្នកបិតស្រាដែលនៅក្បែរនោះហើយមិត្តភក្តិរបស់គាត់ម្នាក់មានឈ្មោះថាអ៊ំទៅហើយម្នាក់ទៀតមានឈ្មោះថាអ៊ំយូពួកគាត់ទាំងពីរនាក់នេះក៏ជាទាហានជើងចាស់ដែរប៉ុន្តែគ្រាន់តែថាពួកគាត់ស្និទ្ធជាមួយនឹងអ៊ំចូតមិនបានចិត្តស្និទ្ធជាមួយនឹងអ៊ំយ៉ាងពេកនោះទេប៉ុន្តែពួកគាត់ក៏ធ្លាប់ស្គាល់គ្នាដែរដោយហេតុថានៅសម័យសង្គ្រាមនោះពួកគាត់ត្រូវចាឡាប់ផ្សេងផ្សេងគ្នារហូតនឹងម្នាក់ទៅខេត្តនេះម្នាក់ទៅខេត្តនោះដូច្នេះហើយបានជាមិនសូវជាចិត្តស្និទ្ធជាមួយនឹងអ៊ំយ៉ាងហើយនៅយប់នោះអ៊ំយូនិងអ៊ំតើក៏បានសួរទៅកាន់អ៊ំចូតនិងអ៊ំយ៉ាងថាចង់ទៅកាប់ឈើនៅភ្នំណាអ៊ំក៏បាននិយាយមកថាពួកគាត់មិនសូវស្គាល់ច្បាស់នោះទេស្រាច់តែម្ចាស់ភូមិបបួលទៅនោះទេហើយពួកគាត់ក៏សួរបន្តថាគិតថាមកប៉ុន្មានថ្ងៃដែរអ៊ំក៏បានតបថាដំបូងឡើយគិតថាមកត្រឹមតែជួយគេកាប់ឈើធ្វើផ្ទះអីហើយក៏ត្រឡប់ទៅផ្ទះវិញមិនបាននៅជួយគេឈូសឈើឈូសអីវាយក្តារវាយជញ្ជាំងអីនោះទេនៅពេលនោះមិត្តភក្តិរបស់គាត់ក៏បាននិយាយថាអញ្ចឹងកុំតាន់ទៅវិញអីពួកយើងទៅរកបាញ់សត្វហូបសិនទៅព្រោះកំភ្លើងរបស់ខ្ញុំក៏នៅមានដែរចំណែកឯបងយូក៏គាត់នៅមានដែរគ្នា4នាក់កំភ្លើងពីដើមទៅរកបាញ់សត្វលេងអីលោកអ៊ំទាំងពីរនាក់នោះមកសួរពួកគាត់គឺសួរចំណុចដែរអ៊ំគាត់ចូលចិត្តខ្លាំងផងអ៊ំក៏ឆ្លើយថាព្រមភ្លាមហើយនៅថ្ងៃស្អែកនោះព
ูกอดกบานบ่บูมัดเพะตั้งปีดำใบจะช่วยกับเชอได้ดำใบฉับหายหนังบานจะดาลีนไปตั้งออกเหนียให้อมๆได้ชิมัดเพะระบอกกอดนุกมันแม่นชิมนุกจัดอักรอยแน่เนื้อเปย์ได้โกนขมวยมีนระบุลกอดคือช่วยตกถั่วได้อรหดได้นั่งเย่ตื้อปูกอดตั้งปีนี้ก็สแตชิมนุละอ้อได้จมในเชอคือกัดแต่ปีใบที่ไงคือบานเชอกับกรอนหายแทนเตียงซอลเชอมูจุ่มนวลเกียดพองดาแหดแท้กดกับเชอบานเลียนนี้ปลุกมันแมนมินแต่บองโอนแดนมาปีถนอชีดมอกไอหน้าส่งใบแต่บองโอนแดนเนอขนงคมเชอตุ่มนี้ปุกกดกับบานหมกจุ่ยจิตระเนี่ยได้โจดับเนี่ยเชียงแต่หายมันเนี่ยมือใดมือจึงกับบานเชออย่างจระปลุกในสมัยนุคือจับดามิ้นมาซินอาเชอบันดาบันดาหายจีปีเซคือบองโอนแดนเนอตามลำบอลไปพนมนี้เองปูกอดกึมิ้นดำไรกาคลังโดยเฉพาะไฮตึบกอดลุกโก้ลุกระบายดำใบติมาซินอาเชอร์นี่ไฮเนื้อเป็ดดำมิ้นเชอร์กรบกรวนโกนขมวยเตียงอ้อก็ตลอดเตอภูมิสระเวงหนึ่งแต่องปีเนียนูตีกอดบ้านด้าสมได้ตึบเตียระบอมมันเพียไอ้ในขนมซาบอมเนาะในติดซาวด์ก็มีซายรถเพลิงได้ซายรถเพลิงรถปีพนมเปญเตอร์บัดนมบองโดยใช้ให้ยมยันก็มันปีบาดเจ็ดขนมกาตลอดเตอร์เตียเวนุตีดอยมันจำบัดเตอร์โรกจีลานชนุลลานไอโนไลเกจีรถเพลิงปีราในแอบซาบอมเนาะนุกเตอร์แข่งแคดโปสัตให้จำลังล้านบนโต้เตอร์พนมมวยปอนแปมรู้ในสมัยนุกมีลานมวยมวยให้ได้บานเตอร์แข่งพนมนุกได้แหบแท้มีเนี่ยมีนทูเทียมวยจำนวนเกนอมคเนียเตติงได้ทั่วจำการในตีดูไฮให้ก็มีแลนดักแซงนังแลนดักระบอบระบอบเซมเซนติดเกเตอร์จีเตอร์คังโนจิจานพองได้จำไหนเนื้อเป้ได้ดาตลอดเติบเตียระบอบมัดเพะเวงยุบอมโจนังอมยันก็บานเตอร์สมมัดเพะดำใบมือกำเพลิงนูอ้อยไฮรูคลายแท้ยกเตอร์บันเตอร์เวสโอยกรอบโอยเองจังเตอร์น้ำมวยปูกอดก็แขนกันกำเพลิงนี้มือระยะไฮกรอนแต่ยกเตอร์ตมร้องหนังสะมือแต่ปนโนมันเฮียนแก่ไก่นูตีปลุกในขนมพุ่มสก์คลายแทนมีนเก็บอาระหดดอกเหยื่อล้างกอบานลีประปนโกนหนังนวมขี้ล้างแต่เลือพนมปนใต้พนมนุมันแมนจีพนมได้ในจัดนูตีปลุกพนมได้ในจัดกือเตอร์บานมนุกมันเดียล้างแต่กับเชอโรคระบอบปรีทเวอซับเว็บอาออกหายกือเตอร์ล้างแต่จัวพนมได้ในแข็งตะบงไฮเนอร์พนมนูเตียสซาวด์คือมิ้นซัตสหจิจารันไฮก็มิ้นสตังอย่างท่อมวยได้สตังนุบานโฮจอมอกกร้อมบองการคลายเตจีตักจุ๊บมวยไฮเนอร์ขนมสตังนุมิ้นกระเปือพนมมันติดนูตีไฮก็มิ้นเคนในเยธากระเปือแตงออกนุคือเนื้อโหดดอสับทั้งไงพนมนุสัตว์ได้สมบูรณ์เชิงเก๋คือสัตว์สวาสัตว์สวานุคือมีนจรานรบโรยรบปอนกบายนกในระหุดอสับไงนี่เองหายในปีแต่ปูกวาดตื้อกบานแบกจีกมุสเน็ตปีสเน็ตดำใบยกแต่พญาสวานุได้รู้สัตว์สวาในปีแต่เคยมนุดาโจตื้อปีสมปีสมปงเวียกตายแต่คลอมมือหนึ่งจอมรวมปูเวียมันคลายมนุนุตีหายอมปูกวาดตื้อนี้คือปรองตื้อแต่มวยหยบนุตีเราหดดับเหี้ยล้างบ้านตลอดหมอกเตะวิ่งปลุกการทัวดำน้ำตมรอมแต่ตัวดอลมองดับมุ้ยมองดับปีรัสเซียแต่หายหายกลายได้กอดเตยนุคือมีนได้ฉาบได้ฉาบนี่อมคือมันตอนมีนาบ้านตัวดอลนุตีคนตายคือมีนขมวยระบอมอยู่จะเนี่ยปรับรูเก๋คือจะเนี่ยลางรกขมุมเก๋บ้านในเยธาเก๋เคยมีนได้ฉาบมวยกลายเหนือพนมนุหายดูดได้บองปนดังสับหายบางยังแต่รกบังสัตในใดฉาบหรือกอกนาดปรายวิสรัวจึงยืงดาบันสัตว์ในตามตีเวียในตามตีปรายบัสนจึงดาบันสัตว์ในตามตีเวียหรือก็ตามตีปรายแนวมวยดอยมันดังพิสถานกาจบาหลอนุตัวชี้มวยขายก็มันตัวนรกบันสัตว์มวยโยกตัวทั่วมหุบนุกได้ตอนท้ายบัสนจึงสกอลปีตีตังก็โดยชี้กันไลน์แต่สัตว์ในจบาดาตรมแต่มวยทั้งไงก็อายรกสัตว์บานจิจานได้ดูชนให้เติบอมกอดจองเตอร์โรกันไลน่าได้สนอมปลุกกันไลน์ได้สนอมนี้ตัวจิมเมียนครัวทนายไอ้ก็ด้อยปนท้ายวิชาปรสัตบานฉับหมกเตียวิ่งเวียมันปีบะขนงกาดาสไวน์โรดอยมันเมียนโกได้จับบาหลอนุตี
นเปนุอมอมกอดกบาลบรรทอดำเนาเตยจีมวยหนึ่งเนี่ยกับเชอดอยจีระแตกโก้เตยดอยแซนังกีรอโหดดอยจมเรียพนมนุบานปูกวัดด้าทั่วดำเนาเตยหมกบรรทอหายตำรอมแต่ลางแต่ดอกพนมได้เชียโก้ได้ได้รอกบันสัตนุม้ากระโจมัวรเซียบัตเตหายโปรธาพลอยเวียปีบาฮาระแตกโก้วิมันไอดาบานเลือนดูเชียโกยนุตีหายเป็ดได้ใบปีมาจาระแตกโกนุปูกวัดกือตรึได้ฉลองสตังฉลองโอหนึ่งดากัดปริได้ปีบาจิจารันปลุกในดมบอลพนมนุคือปูเป็นแต่ดอยบัวหนึ่งบรรลาดอกเปียเวียเปียแกลกระโดจีดามเชอดอกกระขมึกได้แห่แท้มันตอนมีนานามันเนี้ยบ้านแต่ดอกนุตีจีปิเซกือเนี่ยกับเชอนี่เองเนี่ยกับเชอเนเปได้เกตแต่ดอกกันไหลนะกันไหลนุคือแต่งแต่กาจิพลอยปลุกเนเปได้เกกับเชอหายเกนั่งตำแหล่เชิญนุจบไปเลยพนมมะกราวดชนให้เพลิดได้เกตำแหล่เชิญนุคือยืนเยสรัวขนมแกดาลางตื่นปันแต่เนี่ยกับเชื้อเกมันตอนแต่ดอนตีหมกดอแต่เนี่ยเรากระบอกปรีเราขมมติดตัวแต่ปนนอให้เนเปได้แต่ดอนุผู้กอดมันตอนรีบจำหอบใบหอบจากนตีได้แหท่าบานหอบมาปีปีหายหายนามุ้ยแกทเวดำนาดอชีระแตกโก้บานเชียงแปกันดาเพลินี้คือวิจุ้ยเอาจำหนึ่งกำลังฉันมันมีการในฮอตคลังปนมาโนตีดูชนะหายผู้กอดก็สมรจัดแทะมันสมระอยู่เป็นโนตีคือตรัยดารอกได้ฉลับนุกอัยบานเลื่อนจิตีบมพดมุนเมกงงเงิดหายจำสองเครียดโนตีนุกแต่มาดองกลมอ้อยทัวปีใบกันไหลหายกันไหลนุกได้แหะแทะบานขมวยเดินในขนมพุ้มบานปรับปีตีตังดังพันเพียกันไหลนุกจะบะเติบผู้กอดไอโรคบานเคยดังใหญ่หายนามุ้ยได้แหะแทะผู้กอดแต่งออกเคลียนุกคือสดได้จีเปลี่ยนไปเชิงจากโดยชนในหายปูกวัดกร้อนแต่มือจองเชื้อก็อาจดังแทนดับบอลนะมีนสัตว์ได้ปูกวัดดาปีกันไลได้ชบสมระนูตรำใต้ประหายเจกันละมองปนนอคือบ้านตะดอลกันไลได้จราบนูหายให้กันวอมคณีรีบจองสองทะเนียปนใต้ปูกวัดมันบ้านโฮบายเนยกันไลนูนูตีรูคลายทาคลายซับเวียเคืองเวียทมคลันเวียปาโดยชนให้สองทะเนียเนยกันไลนูไอ้หายกันวอมคณีมาโฮบายเนยหมดสตังกับใบนูเป็นนอมคณีรีบจอมดำใบงูตะโฮบายโฮบไอ้หายมองบนรถเสียบัตรหายดำใบเทิมโฮบนี้มันจูนูตีอยู่ขนมกาทเวทเนียนี่เองปลูกดาหทาการทเวทเนียในกันไหลได้ฉราบนี้คือเยอะมันไอกับเชอได้ในกบายกบายนุบานุตีวิไอทเวอไอสัตวิทมคลันหรือกวีคืนสแนมได้ยืนกับเชอนุดูชนะหายบ้านจีอมอมปูกวาดเตยหมกกับเมเชอดามเชอหรือกวัวตกจองในชงายปีกันไหลนุบันติให้เตยไซน์ลียกเวทเตยกันไหลได้ปรองสองทเนียนุดูชนะหายเตยปูกวาดเตยจำนายเปรียงอยู่บันติตัวจิปูกวัดมีนจำเนียงกอดได้หายเนื้อเป้แต่ปูกวัดนอมคณีเรียบจำล้างเตลือทะเนนุอมโจดกับบานสัวแต่กันอมอยู่นงอมเตอแทะตาในกันไหลนุทลอบเมียนเอาไว้กลายปีศาจการสหายตีกวัดสัวหายสู้ขนมกาจองสีมาจองไอเนื้อเป้นุอมอมตะปีเนนุกับบานปรับแทะดูแต่ดังสับหายมนุมันนี้มันตอนมาดอตีนีนุตีหายไอ้เมื่อเตอตักใดนี้ก็ประหารจีไอ้ดังใดมันควานุตีตามเมื่อเตออมโจดกอดงุกบาลให้กบาลจองสิมาจองไอเนื้อตามดามเชื่อรุดหายปูกอดกอลานเตลือทะเนแต่มาดองได้หาท้าคณีบุญเนี่ยนี้ซับแต่ชิเนโจจัดดอกเมย์โดยนี้หายกน้อมคณีดักสราธนามกปีพิเตหลังฉันหายนามุ้ยมัดเพะได้ใบคณียูคาดบานมีนเปเวเลียนในขนมปริจมุ้ยคณีแบบนี้ตีดโดยชนะหายกัดหายุบนิดฮักในเยคณีเลียนจมุ้ยนังปารยากะดอสราสายในขนมปริหนูหายกอดหามันอยู่ประมาณพ้องสำเร็จจงรดสำเร็จไรกบาลมันลีหลังให้สันโตยทมได้ในกบาลนุก็จับดามนำคณีรถมกรอกได้ฉราบนุให้ได้ฉราบในที่ซาวด์เนปเปทไงคือสมบูรณ์แต่สัตว์สลับนุตีอุติหอแทงโดยจิตสัตว์ปปูลสัตว์ละโลกสัตว์ไรหนึ่งสัตว์บาดใส่จิตจานติดแต่ก็มีสัตว์โตยทมโดยจิตสัตว์กระดานใหญ่หนึ่งสัตว์จรูปไรมกได้กรอนแต่แท้วิ่งมันชราหนุตีรูปปุ๊บสัตว์เด้งอ้อนุวิ่งนังบกนับปียบ
อันจังมีในถ่านในเปทไงคือชีเวนระบบสัตว์บาสัยหายในเปยุบคือชีเวนระบบสัตว์ปีหันแม่ก็จับประดามเงินเงินโฟงบาสัยก็จับประดามหาโจสมบกโจบองกองมันดาบันดาและจันนังไก่ก็จับประดามบันเชิงบนลือหมกติดติดสัตว์มุกก็จับประดามบนลือสำลีเป็นปรีบรรทายรหัสแท้ผู้กวาดในตีกู้มันใส่จีเมนมุกคำประมาณอุตีบรรทายเนี่ยได้โจประชานี้กี่คลายนะสัตว์มุกนุปรูวิอาจบองกอจมือกรนชิมหนึ่งกรนจานบานอย่างยีบองพดหายดูดับบองเอาหนังสับหายในสมัยนุจมือกรนชิมจมือกรนจันมันงี้สรัวขนมกาพิบานอุตีในเปรตไรก็โจมกดอลผู้กวาดกับบานนอมคณียีคณีติดติดจึงมุนปรูในเปยุบบาเยื่อมันใช้ปรองประหยัดนุตีสำเร็จระบอยื่อหนึ่งลื้อตะดอตีช่างไงให้ปปุแอมนุก็หนึ่งตามหมกนุได้บุกอดกับบานเตรียมกำเพลิงจ้ำก็จิสระกำเพลิงคือมีนปีดำกำบัดเสียดคือมีนปีดำให้ก็องกุยดอกเมฆกรอนแต่แท้สมาระได้คือตั้งแต่ปรองประหยัดระหดออกปีฟงบะไซตื้อฟงชลุปรีชลุก็จับดำหมกปนแต่ได้ฉราบนี้คือปีบะบังเชียงได้ฉราบระตีดาแหท้าเมียนแม่เชื้อดามเชื้อดอกบางปีเลอโดยฉันให้เมื่อมันใส่จานนูตีหายเยอะมันอาจจะกัดแม่เชื้อนูจอบานตีบัดซึ่งจะยืงกัดเจ้าคลายท่าซับเบียดดังหายเยอะปีบะขนมกาบานเบียดโดยฉันเนสซกชัดท่าเมื่อมันจะบากระนอยอ่อยแต่บานบานหายชุดปรีวีมกจีมวยหนังสัตว์ฉลุปเปียปปูนคณีจะจ้านนเปนูเมื่อมันดังท่ามวยนาชุดมวยนาฉลุนูตีก็มันตอนดัดจัดบานนูไลรูกัดแท้หนึ่งจำบังเปกันนาหยุบหรือกอรีพลือกมอ้อยโคยสัตว์ปูกวดผักบันดาดีเยคณีเล็งสับสับบันดาเปนุก็สับแต่ลือสำเร็จอย่างใบมยางบานรถเนยกับใบนุและเบือนระบอบวิ้กคือเลือนนะเมื่อมันโดยจะสัตว์นุตีให้ก็มันโตเชื่อมนุกนุได้ปูกวดเนเปได้ลือสำเร็จนี้ก็นอมคณีชบตรังมันในเยไวจังออกให้ก็นอมคณีเตียงตระเจี๊ยจำสับเนยสำเร็จนุหาตามมาจากสำเร็จนุกคือเชียวใบอัปรกอดบนใต้ขนมจระบอกเปลี่ยนเปลยจังบนเนี้ยได้จีเปลี่ยนเปลยจึงจากทางเทียบพ้องปูกดสแต่ดังจบาหายทาวีประกอดจีแอมนุกในเปนุมาจากสำเร็จนุกกบานรถมาดองเตียดแต่พเตียงตระเจียสตับเมื่อตื้อวิ่งดูเจรถบันเต็งโลดบันเต็งยังไม่ตีก่อนตายมาดองนี้วิ่งรถแต่ชกในกันไล่ได้ฉาบหนุกบาดยืนเมื่อปีเลือตื้อเมื่อมันขึ้นฉบับหนุตีปลุกแม่เชื้อได้บังเมื่อปีเลือได้ฉาบหนุกผู้กอดกบชีเยี่ยมตามเมื่อในแตงประหลอกแม่เชื้อวิ่งกับบานบางแห่งโคลนลางในกบายกุลเชื้อมาแห่งเตียนคือวิ่งบ้านยกได้ฉาบหนุกตื้อชอสีในกบายกุลเชื้อบองโอนได้ลือขมอจึงมวยตีขมอจึงมวยคือจิขมอไพรดอสหามวยไอขมอนี้คือเวียมันบานการล้างปีมนุษย์นุตีเวียคือการล้างปีสัตว์สหายจมเนื้อโบราณมวยจมนวนบ้านในเย่หมอกแถเวียการล้างเจนปีสัตว์คลาหรือก็สับเสียงดาเวียซีสัตว์จีอาหาไอเนปดาเวียสลับเต้เวียก็คลาแต่จิขมอจึงมวยไอขมอประเภทในพิจารณ์ในประเทศอาเซียนยังคือมีนจารนะไฮเวียก็ในแต่สีสัตว์เจียหาด้วยดามหนึ่งกรอนแต่แท้ได้ฉลาบนี้สัตว์เอาไว้ก็เวียมกซีหรือก็เวียมกหลับได้เนปเปนุรูปเรียงได้เจียขมเอาเชิงมุยได้ปูกอดบานเคยนุสัตว์ระบบเวียสัมปีนสัมปงเมื่อมันโยนุตีหายดำนาระบบเวียคือเวียมันรถนุตีคือวิโรดวิโรดพลาดด้วยจิตสัตว์ของกายเป็นจังบนตายระเบือระบบเวียคือเลื่อนคลังนะอมบ้านในเยธาจีเลือกตีมุยขนมแช่ชีวิตระบบกอดให้ก็จะเลือกจองกรอยได้ได้กวาดบานเคยขมอยประเภทนี้กวาดทรอบแต่ลือจ้าจ้าในเยนูตีจิบิเซคือจ้าจ้าได้โจตะขนมปรีเฉลยพิจารณ์คือจีบองปอนโชจีดาเพตติดโดยจีอมยันในจีดามคือมีนเกในเยปรับอมถาขมอยเชิงมวยนี้วิอาจกระลาคลุนเตจีเอาไว้กับบานได้จิบิเซคือจีสตรีกระมุมได้มีนดูชอมละออสระออสอาดโพพองให้วิ่งหนังหมกอันตรงยกคลุนปราณบอกยึงอ้อยเตตามวีหายปูเบียนนี่คือซีซาจีอาหาหายเก็บ้านในเย่บรรโตธาบาสันจียืงมันอาจบันสำหรับเวียบานตีดูเวียหนึ่งตามสองสัตยืงรอโฮดดอตีเป็นจบตูจียืงโจตึกขนมภูมิสระบินกระดอยหายขมเอาเชิงมวยนี่กำรอนะได้เมียนมนุษย์เคยหนึ่งทลอบเรือองปีเวียอมยูหนึ่งอมเต้ได้เจียเปลี่ยนไพรเชิงจ้ะปนแต้มันปูกาขางก้มกระโดจีมันทลอบเคยปีระบอกเตียงอ่อนหนุกอดโยได้โยเชิงอ่อนหายเมียนตายอมโจนงอมยันตายปนนอ
แต่ปุ๊กก็มีสมาร์ตได้รังปังให้ขมอจึงมวยนุกกงปงแต่สีได้ฉลาบนุกวิ่งมันบานจับอารมณ์จึงมวยนังอมอมนุไลเมื่อเตวิ่งดูชื่อกงปงแต่ปะดาวอารมณ์แต่เตลือรูจิตได้นุแต่ปนนอหายขมอจึงมวยนี้บัดซึ่งจียืงบันสำหรับวิ่งมันบานตู้จีเวียมันโหลดหมอกตามสำหรับยืงก็วีอาจปลายคล้วนเตอร์เจรุกเรียงเตอร์เจประหลังเซิงหรือก็โจมอสันทัดขนมคล้วนยืงก็บานได้ขมอยมือประเพณีกู้สหายคลังนะบ้องโอนตอบลือปีเวียเตหายเนเปนุอมโจ้ก็กบานตีนกำเพลิงลางหมกปนแต่ก็เพลิดอ่อนเชิงถามันตอนบานจองเสมาหรือก็บรรจอกุ้มเตอร์เลือกรอบกำเพลิงนุตีดูชนะหายก็ลูกใดเตอร์โรคเมื่อทองยิมระบอกกอดเนเปได้ได้บ้านเตปะจึงมวยนังทองยิ้มสำเลงกับบ้านมันลือหลังขมอจึงมวยนุวิ่งกองเยอรกมือมันจ่าสำเลงอยู่บนใต้วิ่งรกมือมันตอนเคยหนุ่ยตีวิ่งกับเอาอันซีใดหนุ่มมันต่ออมโจ๊ดก็กอดเรียบตายหนึ่งตีนกับเพลิงบังเตอร์ไฮบนใต้เนปนุขมอจึงมวยได้กอดบ้านเคยนุบ้านจะปลายคลายคลุนเตจีก้นสัตว์คลาเหมือนกับบ้านอย่างตู้ตู้แต่เวงปูกอดหามันดังท่าวิ่งกู้เชียร์ไว้อัปรกอดตีหายวิ่งกับบ้านรถจริงแต่เวงบัดเตียงได้อมอมมันตอนบานบานวีนุไลก้อนในยัยท่าบาสันยิ่งขมอจึงมวยปัดประกอดคือโดยได้จ่าจ่าในยัยคือวิการสหายครั้งนะปนตายบาสันจะวิ่งเชียร์ใบเสียงหายวิ่งไร้กลางคลุนแต่จิ่งขมอจึงมวยดำใบบรรลัยมนุษย์หรือก็สัตว์ได้ในกบายนุเวงวิ่งมันไอหนุตีปรุเรื่องนี้ก็อาการลางได้บาสันจะวิ่งจังสีได้ฉลาดนุแต่มันเองได้มันจังมีสัตว์ดัดเต้บกรมแคนวีวิ่งนำไพร่กลาคลุนอัดคลายแต่จีขมอจึงมวยนี่เองหายอมแม่มันต่อแถมปุกวัดเรียงทูตรงเหมือนติดเนปไปได้สะเพียวเวะได้กอดบานเคยนุบานรถเชนเตวิงปนตายเนปไปนุก็ซับแต่ลือสำเร็จไว้เส้นบ้ามันลือลางในกบายนุติดวิ่งก็จีสัตว์ปูปีกบาได้วิ่งหมกเกี่ยเกี่ยสมได้หมกกันไหลได้ฉับนุปูนุมันใส่ทมปนมาโนตีวิ่งป้นกับพลจึงแต่ปนนอหายวิ่งบ้านสมได้หมกดอกได้ฉับนุรวยกบาลชบตรังได้กันไหลนุได้สาแต่กอดเมื่อวิ่งมันเสือชมาโดยฉนัยหายมันดังทาวิ่งกำปองแต่ทเวไวนูตีระหดอปูนุวิ่งเจนเตวิ้งหายไปนุก็ซับแต่มีนเพลิงเปลี่ยปีบานหอเจนหมกปีเลือกกำปูพนมมวยเพลิงนุประหารจีปนปนจ่องเอโนวิ่งบานหอบกทะเลได้กันไหลได้ฉาบนุเพลิงบานหมกปะจีมวยหนึ่งเมเชื้อก็ลอนสโนดูยืงกบระเงิดเพลิงแต่เลือดดำเชื่อจังเนปนุอมอมมันเนี่ยมันเนี่ยปูก็สงอมสงิมจำมือทาเพลิงนุเวียนังปลายคลุนเตจีเอาไว้บนแต่เมื่อมันคืนจับนุตีคืนแต่บนลือระบอกเวียพลือติดติดในกันไล่ได้ฉลาบนุเราหดดอกเพลิงไม่กูนุบ้านหอเจนปีกันไล่นุเตวิ้งเลิงนุดูจะเมื่อปูก็มันคืนนุตีเนื้อไปดับเพลิงไม่กูนุบ้านหอเจนเตพอดก็กับบ้านในยีแทนสำเร็จระบอกมนุประหารจีแพร่ประมวยเนี่ยบ้านมันลือสำเร็จล้างก้องรมปองเป็นปรีปูวิ่งรถมกในฉาบนี้รถบรรดาโคสบายบรรดาบรรดาสำเร็จนุสับเอาฉบับเต๋อมันโดยชีสำเร็จมนุษย์นุตีวิ่งโดยชีสำเร็จสับไรหรือก็สำเร็จระบบปะปุไปบิดสายจริงจังมองโอนได้ลือสำเร็จมนุษย์ไปเต๋อวิ่งก็สำเร็จสำเร็จนุได้หายเนื้อไปเด็กปูวิ่งบานมาดอกันไหลในฉาบนั้นอมกับบานในยีถ่าปูวิ่งคือเมียนกันจะอังสัตกรุบใดมันดังท้าจีจะอังสัตไว้นุตีคนตายจะอังนุมีนจวบสัตว์หนึ่งจวบเชียมติดๆก็อันเมื่อเคยเดือดสาแต่เป็นลือประจานบานบลือลายโอเวียคำให้บรรดาใส่สบายจัดบรรดาให้ตามสำลังเบอร์เตอร์มุกระบบปูเวียคือมุกหลังสล็อตในหลังกระหุ่งอ่อไฮให้ปีนัดเมื่อเตอร์เติบดังถ่าปูเกสซับแต่มีนดอกจงโกมแตงอ่อโอแตงอ่อนุเนเปได้มนุยงเตอร์ดอลเวียก็เกิดขลุ่นเตอร์กันไหลเสียงได้บรรดาเหมือนแมนถ่าเตยกรุบกันหลายตีพนมนาได้มนุษย์มันตอนเตยดอลคือสมบูรณ์เตยดอลสุพีเวียตังอ่อนนุปนแต่ในเปดามนุษย์มันเดียเตยรุกเรียนปรีมาดมนุษย์ปูเวียหนังโดกันหลายคือปูเวียตั้งแต่เกิดปีมนุษย์ยังระหงหนึ่งโดยนิฮายเติมมนุษย์ธรรมดากลมรอคืนปูเวียนะอมอมามันต่อท่าวิ่งสีสัดนุกบรรดาวิ่งยกได้ฉาบนุกด่าโจตะขนมหมดบรรดาครูนบอปูวิ่งขมายขมายอุ่นเมื่อเตอร์อมยูนังอมเตอร์ปูกอดหย่อได้หย่อเชิงอาหายปูวิ่งกับบานรถเจนตะวิ่งอมท่าปูวิ่งประหารเฉียขมายเปรย์หายเมื่อเตอร์
ดือเปย์ได้ปวดดอกจงกรมอย่างอ่อนุบานเชนเดอร์พดสมเลงระบอกคลาดำบ้องกบามันลือหลังเวียกระหำตั้งปีจำไงสมเลงระบอกได้ปรีบ้านมันลือหลังกุมทาลอยฟงจงรัดฟงนมไรสมใบแต่สัตว์โต้ทมในเด็กใบหนุกก็สงอมสกิมขมิ้นสัตว์นะเฮียนมันจีนสมเลงไว้หนุกลายระหดดอกคลาดำบ้องมวยหนุกบานดาหมกันแต่ฉัดตื้อเวียกบานดาติกบายได้ฉลาดหนุบนใต้เวียบานโยกเชิงระบอกเวียกายกลเชิกบายหนุบหายเวียมันบานสีได้ฉลาดหนุตีมุสุนตุกรอยมกเวียกบานดาจินตะวิญเนเปดาสดัดไปบานดาจินตะวิญเกือบสำลีนสัตว์ดังอ้อนุเวียเฮียนมันลือลางกรอนแต่คลานระบอกมือกบานดอกทมหนุเวียจินตะวิญเพลี้ยมขมิมเริงกงเวียพรำประมวยเนี่ยกบานโลดจอมกปีเลือดามเชิดันเนกบายหนุอมอมกัดเหยียบเปื้อนพร้อมมาดังทาเนยดามเชยกับใบกอดก้มเย็นเนี่ยได้เนยได้มาดังทาปูอาโอนแตงอ่อนนุเวียมกสงอมแตงปีเตนาบงนุตีวีบานห่อเตกันแรงได้ฉับนุดินดามขี้ยกได้นุยกหมกสีเวียซ่าสบายหายเวียยกดมได้นุกบขี้เลี้ยงเตวินเตมกเวียรถประไลขี้ประเสริประสายเป็นยังบรรทายมวยสันตุกรอยมกปูเวียก็ชอตรังมาดังทาเวียบานลือบานเคยอย่าใบนุตีวิ่งกับบ้านรถเจนเตวินตามกรอยคณีวิ่งมวยสุนทุกรอยมกปรีก็จับดาบรมเกือมาดองมันติงมาดองมันติงมกปีจำไงเมื่อเคยดอยซาแต่เป็นลือประจันบ้านมันลือแรงปรีวิเชตตาดมเกือระหดเมื่อตื้อดูจิมีนสัตว์เอาไว้ทมมันจังกำปองแต่ด้าสำได้หมกรอกันในได้ปวดกอดในนุเมื่อตื้อปรีในกับใบกับใบนุบ้านรมเกือหลังสัตว์บาซัยหาจิงปีสมบกอหายดมไรดอทมปีกบ้าก็บานดาหมกจีมวยนังโกนโตจมวยเมื่อตือดมไรนี้เวียคลังจีงสัตว์คลานุตติดบ้านจีปุ่มมะเร็งกงเวียนี้คลายรถเชนตะเวงออกดมไรเนื้อปีดาเวียบานหมกดอลเวียก็บานมันลือสำลีหลังเชิงระบบเวียก็บานติดจวนได้ฉลาบหนุหายเวียก็หยอกเชิงระบบเวียจวนนี้ได้ติดอ้อยใบดำใบอ้อยโกนเวียตือสีดมไรนุเวียนเอ้มันอยู่ไล่เวียหมกตามือแผลนุตีเวียกับบานได้เชนเตวินบัดมันเนี่ยมันเนี่ยเรียงทูตรูมันติดเปนุมังก็โจดับปีมังมวยเตอร์ไฮมันตอนมินานามันเนี่ยบานเกนดูลายปนแต่สระเจ้าแต่จะโจเตอร์ขนมแก้วระหดดอกเมย์ดำใบกับมอญหัวได้หัวชื่นปนแต่อมปุ๊กวัดมันเฮียในใจเอาไว้เอาลือสำเร็จคลังได้มันเนี่ยมันเนี่ยสงอมสกิมเนปีได้ดมไรดูบานเชนเตอร์ก็มีสำเร็จระบบมนุบานดามกติดโอเคในใจขณีติดลือปุ่เกระอูงงยๆมกปีจำไงเนปีได้สำเร็จหนุบานมันลือล้างอมอมก็นอมคณีจำมือปนแต่มุสันตุกรอยมกก็ซับแต่สงัดสำเร็จหนุเตวิงปู่กอดกำปองแต่ตามสำเร็จเมื่อถ้าตั้งสำเร็จหนุบานลือมกปีตึกได้ข้างหน้าเอาเปิดประกอบหายถ้าตาเวียกือเชี่ยวไว้เปิดประกอบปู่กอดเมื่อมันเคยหนุตีเจ๊ดแต่งเงี้ยเมื่อระหดเป็นนุกนอมขยับขยับเปิดปลุกได้หายทามาจากสำลีงได้ปูกอดบานลือนุกงปงแต่เนื้อคางกรองทะเลระบาดปูกอดโอเคองกุยเรือได้ฉลาดนุโยกแต่ดักขนมกันตรอได้เนื้อปีกลายขนมระบาดปูเกเมื่อเตกาตกแต่งครัวระบาดปูเกดูชีบองปอนจนเจ็ดดามเพียติดได้รู้เนื้อขนมเปลี่ยนจังโอเคสิ่งกรมาไฮมินสปีกันตรอเนื้อปีกลายขณีขณีแตงอ้อเมียนใบเนี่ยสดใต้ชิมนุปรอกแตงอ้อปนตายตามมือตะปูเก๋เรือใดนุคือโดยเฉลื่อนเชียงมนุษย์ธรรมดาใดปูเก๋หยบเนี่ยเมื่อสังตามันจองตอนนุตีอุ่ยพฤกษ์บาล เรือบานบันติกปูเก๋ก็เงือบชอลังวิ่งให้ก้อนในเย่เขี่ยปนตายมันดังแทนในเย่เพศาไว้อัปประกอบนุตีรับมันโยนโนไลปูเก้ในยีขณีบานบันติกก็บานดาเชนตะวินเตียดบนใต้ขนมจำนำปูเก้นุก็มีมนุษย์มาเนี่ยบานโยกได้ขังสดามระบอกเก้ติดเตียดามเชื่อมวยใดดังแท้เกเตียดามใบยาไว้นุตีให้ดามเชื่อนุคือโรคใต้หนังบาดดูลอมอมทางกำลังนี้มันเหมือนชีกำลังระบอกมนุษย์ลายหายมวยใดได้เกเตียดามเชื่อนุคือบานถอยอ้อยสัตว์บาดใสได้กำปองแต่สงบได้อาหาเจนปีสมบกออกมันนักสมานท้าบรอดได้กอดบานเคยนี้บ้านจิมินกำลังคลังดอธนาดังสอกเนเปได้บรอดยังใบเนนุบานเชนเตพอดปูกวัดก็เรียงเงยเรียงโคลนหายบรรทายได้หายท้าสเพียเวะได้โชว์หมอกกันในได้จามนุมันแช่ออบรรโตกันตัวขี้ระหดโดยใช้ให้ขมิ้นนานามันเนี่ยเห็นเกนุตีมวยสันตุกรายมกก็มีนยีจ่าปีเนี่ยบ้านด้าสำได้หมอกรอกได้จามนุหายยีจ่านุ
คลื่อนระบกเก้ลังกันตื้อประหารจีมวยแมตปีใดนุตีอุเกตังปีเนี้ยบ้านมกองกุยซีได้จับหนูมวยสังตุกรอยมกอุเกกับบ้านปลายคลันติจิจรุปรีดอจ่าปีกบาลให้กับบ้านดาจินปีกไลนุบัตเตอร์อมอมปูกวัดสมานแต่เลนมีนเอาไว้มาติดให้ปลูกมังโจลปีหยบแต่ไฮเมื่อเนี้ยก็เรียงงวยดีคลังได้เป็นฮุกอมจูนงอมเต๋อกับบ้านเด็กลุงลุ่มมุนเกบัตเตอร์เนอร์ซอต้าอมยันนงอมโจลได้ปนนอปูกวัดตั้งปีเนี้ยมันเฮียนตอนเด็กนุตีปลูกกวัดดังฉบับแทนนงมีนเอาไว้มาติดเป็นฮุกสมเลงจอลบ้านเบาหมกปะจมวยนังดามเชอร์กับบ้านบนลือหลังเตียงดามมีมันใส่จมิงจอลเบาคลังนุตีจอลเบาปะดามเชอร์ก็เจตายรมเกลมกมกระหูดเมื่อเตมิสเพียเวียเอาไว้มกติดหายเปนุก็บ้านรมเล็กเนรุเพียบดาจีเนรีสรอสแอดประหารจิตแปรมประมุยเนี่ยบ้านดามกองกุยในกบายได้ฉาบหนุปันแต่ปูกวัดเมื่อมันจะบานุตีปลุกปูเก้คือช่อเนื้อจอมกันไหลเดบังเมเชอร์ปันแต่ปูกวัดดังตำแทนเนรีปันมาเนี่ยนุก็ประหารจิตกำปงแต่สีหรือก็เล็บได้ฉาบหนุได้ปูกวัดก็ตามเมื่อปูเนียงระหูดสมรอดดอสรอสแอดพบพองนุบาสันจิมนุได้มีสมาร์ตได้มันเสริมดังปังโดยจีอมซอนจีดามประหารจีเตอร์ลุงจมวยนังสมรหอระบบปูเนียงต่างอนุหายอันจังบ้านจีจ่าคือหามแทนในกันดาปริบาสันจีเคยมนุษย์ใส่กระมุมหรือมีนรูชอมลอสระกุมเชื่อเลือภายในระบบยังไงซอรูสเพียเวียต่างอนุแตงแต่กระลาคลุนดามใบยันตงโยกประหลังนังโยกคลุนแปลงระบบยังไอ้ปัดนะเนรีลูกช่อมลอสระได้ปูกอดบานเคยเตียงบ่อนมาเนี่ยนุก็บ้านปลายคล้วนคล้ายตะจีมนุสไรดามินสบายโรยีโรยีก็โดยจีมินภายในทมหาชงโกมระบอกปูเนียงหลังเวงสำได้ระบอกเนียงสไรโดยจีปรีใบสายเอ็นจังปูเนียงบานสไรบนลือสำเด็จหลังอย่างคลังก็บ้านทั่วอภิเนาะดอมอมได้กระปงตะกินเปนุอมอมปีเนี่ยนุก็บ้านปลายคล้วนให้กับบ้านบนลือสำเด็จหลังทั่วเนียงเนียงเตียงบ่อนมาเนี่ยนุดังแทนมีมนุนุภายในคังเลยเมื่อเตอปูเนียงมันดังแถใส่เคลื่อนชีมสระสัดใช้ตั้งแต่ปีนาหมกนุตีสำไรดอกกล้วยคลายระบอกปูเนียงก็บานมันลือลายปูเนียงเมื่อเตอด้วยจิตจังลางตือซีอมอมจังบุญเนี่ยนะวันแต่ปูเนียงเป๊ะแบบปะแต่ดามเชิญนุก็สับแต่ขีดหมกวินได้ซาแต่อมโจดกอดบานจอนสีมาตั้งปีเลงหยิบหมกมาเลยรูปเรียงอ่ะโซรกายปีเนี้ยบานโลดเตอเลือดามเชิญเสียงดำใบเหาะมากันตรบอมอมกรอบกำพลึงได้จ้องดักสายสีแม้ตั้งปีกมาประหลบหมกนึงกรอบอาคมได้มีนขนมบองสรับกอบานบัญจิงรูปเรียงได้เจียโซรกายมุ้ยกอบานทะเลตะดอลดีหายมุ้ยเตี้ยกอบานเหาะหมกตรึบานนมยันบัญทะเลเตี้ยหายรูปเรียงได้เจียโซรกายมุ้ยเตี้ยกอบานลางตะเลือดามเชื่อมุ้ยเตี้ยหายกอบปรองหนึ่งโหลดหมกเตี้ยปนตายกอบตรึบานอมอมตั้งปีเนี่ยบัญตมเละปูเวียสไรบันลือลางมือสำเร็จได้ปูปิ้งตะดอยกาชื่อจับหนึ่งการจองอาเขียดอย่างคลังสมเลระบอกปูเวียแตงอ้อนุเพื่ออ้อยอาดอสัตได้เนยกระใบกระใบนุอ้อหายกรอนแต่นักเคยดอสมเลนุก็ปริกระบาดได้ปูเนียงเลี้ยงแตงปรำเนี่ยเมียนใบเนี่ยได้เตอร์บานอมอมบังเตอร์ไงใบเนี่ยนุก็บานรีบัตเตอร์เนอร์ซอแต่ปีเนี่ยปีเนี่ยนุก็เนยแต่โหลดปีเลือดดามเชื่อมุ้ยแต่ดามเชื่อมุ้ยดามใบห่อมากันตรบอมวันตายเป็นเปรย์จึงจ้าปูปิ้งตะดอยบัดปีศาจหนึ่งถวยได้ให้แทมเตียงเจกรัวกลมดอกคลังแทนเตียดพองนุคือมันอาจเอาอสุรกายเตียงปนมาเนี่ยนุบอกเธอไว้ปูกอดบานลุกลายกรอบกำเพลิงกบานบันจิงปีกันนองเตียดอสุรกายนุก็บ้านระเลยบาดเตอร์อมอมกบานดักกำเพลิงจอกให้กบานปลักลุนเดดอยมันเยาไว้นุตีรู้กอดดังทาแรงเมียนสะเพียวเอาไว้หมอกเตียดหายวันตายเมื่อเตอร์อมยูนงอมเตอปูกอดหยอดใดหยอดชึงให้หนังบาสอให้บาสันเจียโซรกายจังปันมันกบานุล้างหมกเลือดามเชอร์นิเมนมาดังแถปูเวทดามเคลียคำไฮซีปูกอดได้เจียอย่างงานุตีนเปนุเป็นผู้กอดกับบานจับดามนำคณิสมระยุบนี้สมระมันบานกรุบกรอนุตีปลัวสเพียแต่งอ้อนุหมกเลงกอระโหดหนึ่งอมอมกับเหยียหลังเนมองบนกันละตีพลือเ
ពេលនោះពួកគាត់ក៏គិតថាប្រហែលជាពួកគេមិនមកលេងគាត់ទៀតឡើយពួកគាត់ចាំបាញ់សัตว์ដើម្បីយកទៅផ្ទះតែប៉ុណ្ណោះប៉ុន្តែនៅពេលនោះក៏ស្រាប់តែឮសំឡេងអ្វីម្យ៉ាងដែលកំពុងតែទំពាដីពួកគាត់ក៏បានអោនចុះទៅមើលសភាវៈនោះហើយពេលឃើញនោះมันបាននៅចំកន្លែងបាំងមេឈើនោះទេគឺវានៅផ្អែកខ្លួននៅនឹងគល់ឈើមួយដើមដែលពួកគាត់អាចមើលឃើញវាច្បាស់ដៃរបស់វាបានយកដីមកទំពាប៉ុន្តែមិនដឹងថាវាទំពាជាមួយនឹងអីនោះទេបើវាអត់មានក្បាលផងហ្នឹងបងប្អូនដែលឮពីខ្មោចកំបុតក្បាលទេពពួកខ្មោចទាំងអស់នេះវាកាចសាហាវណាស់ហើយវាមាននៅគ្រប់ទីកន្លែងដែលនៅតាមក្នុងព្រៃជ្រៅជាពិសេសទើបចាស់ចាស់តែងតែមានដំណំថាមនុស្សដែលមានគ្រោះគេមិនឲ្យដើរព្រៃនោះទេព្រោះខ្លាចប្រភេទខ្មោចទាំងអស់នេះគឺតាមមុខវិញប៉ុន្តែគឺតាមមិនមែនធម្មតានោះទេគឺវាតែងតែជិះកររបស់យើងអ៊ំអ៊ំពូគាត់ពិតជាមានការភ័យផ្អើលយ៉ាងខ្លាំងថាបើសិនជាពូគាត់កំពុងតែដេកលក់នោះហើយវាចូលមកពីប្រហារគាត់តើនឹងទៅជាយ៉ាងណាតែនេះសំណាងហើយដែលពូគាត់បានឃើញវាមុនខ្មោចកំបុតក្បាលនោះវាកំពុងតែអង្គុយផ្អែកខ្លួនទៅនឹងដើមឈើហើយវាស៊ីដីច្រាបនោះធ្វើមិនដឹងទាំងដែលគ្មានមាត់អ៊ំអ៊ំពូគាត់មិនហ៊ានកេះកៃកំភ្លើងបាញ់នោះឡើយព្រោះគិតថាបើសិនជាបាញ់ខ្មោចនេះខ្លាចតែសត្វវាផ្អើលហើយព្រឹកនោះរកបាញ់សត្វមិនបានព្រោះចិត្តភ្លឺទៅហើយពពួកសត្វពីហណទាំងអស់នោះក៏ចិត្តដល់ពេលវាលែងមកទៀតហើយបើចាំគឺមានតែសត្វបាក់សៃនឹងបើចង់បាញ់សត្វបាក់សៃចាំបាច់អីមកដល់លើភ្នំនេះបាញ់តែនៅក្បែរក្បែរផ្ទះខ្វះអីប៉ុន្តែពួកគាត់មិនបានដឹងនោះទេថាខ្មោចកំបុតក្បាលមួយក្បាលនោះគឺវាបានដឹងថាមានមនុស្សនៅលើដើមឈើដល់ហេតុថាអ៊ំយូគាត់បានភ្ញាក់ក្រោយគេដូច្នេះហើយគាត់ក៏បានពុតខ្លួនធ្វើមិនដឹងដូចជាមិនមានរឿងអ្វីនៅក្បែរនោះប៉ុន្តែមានអញ្ចឹងឯណាខ្មោចក៏វាដឹងខ្លួនវាក៏បានបញ្ចេញនៅក្រចកដៃដ៏មុតស្រួចរបស់វាហើយវាក៏បានឡើងលើដើមឈើមួយដើមដែលនៅក្បែរនោះមើលទៅវាឆ្លាតណាស់វាដឹងថាដើមឈើដែលអ៊ំអ៊ំនៅមិនអាចឡើងបាននោះទេទើបវាឡើងទៅលើដើមឈើផ្សេងមួយទៀតគ្រាប់កំភ្លើងរបស់អ៊ំចូលនិងអ៊ំយ៉ាន់ក៏បានមិនលឺឡើងព្រមគ្នាទាំងពីរគ្រាប់ហើយក៏បានបាញ់ត្រូវដងខ្លួនវាមួយគ្រាប់និងខុសមួយគ្រាប់វាស្រែកពោពេញទៅដោយការឈឺចាប់និងចងអាឃាតយ៉ាងខ្លាំងវាក៏បានទម្លាក់ខ្លួនចុះទៅវិញហើយក៏បានឡើងនៅលើដើមឈើមួយទៀតប៉ុន្តែម្ដងនេះវាឆ្លាតណាស់វាឡើងមួយចំហៀងខាងផ្សេងដែលអ៊ំអ៊ំមើលមិនឃើញបើវាឡើងមួយចំហៀងខាងនេះអ៊ំបាញ់វាមិនបានដូច្នេះហើយវាក៏ឡើងទៅចំហៀងខាងនោះវិញនៅពេលដែលវាឡើងទៅដល់ចុងឈើវាក៏ប្រុងនឹងលោតមកកន្ទ្រប់ប៉ុន្តែក្រកំភ្លើងពីក្របក៏បានបាញ់ចេញទៅទៀតម្ដងនេះគ្មានខោអីនោះទេខ្មោចកំបុតក្បាលមើលនោះក៏ត្រូវបានអ៊ំអ៊ំបាញ់ចំដើមទ្រូងទាំងពីរគ្រាប់វាក៏បានធ្លាក់ទៅនឹងដីសែងខ្មៅក៏បានហុយតិចតិចគឺវាហុយចេញពីរូបរាងកាយរបស់ខ្មោចកំបុតក្បាលនោះមិនតិចម្ដងមិនតិចម្ដងរហូតដល់ខ្មោចនោះរលីបាត់ឆឹងទៅអ៊ំអ៊ំពូគាត់រៀងធូរទ្រូងមិនតិចពូគាត់ក៏រៀងចាំរហូតដល់មេឃភ្លឺបានចុះពីលើធ្នាក់នោះគាត់និយាយថាស្បត់ហើយទឹកដីនេះមិនចង់មកទៀតទេបើមិនចាំបាច់នោះព្រោះមិនមែនមានតែសត្វសាហាវនោះទេសភាវៈដែលអាចស៊ីពួកគាត់គឺជាអាហារគឺមានច្រើនណាស់ប៉ុន្តែនេះគ្រាន់តែជារឿងកាលពីសម័យនោះទេមិនដឹងថាសម័យនេះនៅមានទៀតឬក៏អត់ប្រហែលជាសារប្រលៀបបាត់អស់ទៅហើយអ៊ំអ៊ំរហូតដល់មេឃភ្លឺពួកគាត់ក៏នាំគ្នាចុះមកក្រោមនៅថ្ងៃនោះរកតែសត្វមួយស៊ីមិនបាននោះទេក៏សម្រាប់ចិត្តថាចុះទៅរកបាញ់សត្វនៅតាមជំរាភ្នំវិញប៉ុន្តែសំខាន់នោះគឺมันមានអ្វីហូបបាយព្រឹកនោះទេព្រោះมันបានបាញ់សត្វបានពីយប់ពូគាត់ក៏នាំគ្នាទៅចាប់ត្រីដែលនៅក្នុងស្ទឹងមួយដើម្បីយកមកធ្វើម្ហូបប៉ុន្តែចៃដន្យពូគាត់ក៏រកបានអណ្ដើកពីក្បាលផងដែរដូច្នេះហើយម្ហូបនៅពេលនោះគឺបបោអាចហូបឆ្អែតហើយរហូតដល់ហូបបាយហូបអីហើយក៏គិតថានឹងនាំគ្នាទៅបាញ់សត្វទៀតមុននឹងត្រឡប់មកផ្ទះវិញពេលនោះម៉ោងប្រហែលជា9ព្រឹកហើយពូគាត់ក៏បានដើរទៅប្រទះជាមួយនឹងឆ្លុះមួយគូកំពុងតែយកជើងរបស់វាឆ្កឹះដីទៅលើខ្លួនបានដឹងថាវារមាស់ឬក៏កំពុងតែធ្វើអ្វីនោះទេប៉ុន្តែវាមិនបានចាប់អារម្មណ៍នឹងវត្តមានរបស់អ៊ំទាំង4នាក់នោះទេក្របកំភ្លើងដែលបាញ់ចេញពីកណ្ដុងរបស់អ៊ំចូតក៏បានមិនលឺឡើយឆ្លុះមួយក្បាលក៏បានដេកងាប់នៅនឹងកន្លែងមួយក្បាលទៀតក៏បានរត់ចេញទៅបាត់ពួកគាត់ពិតជាស្ដាយខ្លាំងណាស់ព្រោះមិនដឹងថាអ៊ំចូតបាញ់លឿនយ៉ាងណឹងបើសិនជានៅចាំបាញ់ទាំងពីរនេះអាចនឹងបានឆ្លុះមួយក្បាលទៀតឆ្លុះនោះគាត់ទុកនៅមួយកន្លែងហើយពួកគាត់មិនទាន់ទៅយកវាភ្លាមនោះទេទម្លាក់កំភ្លើងហើយក៏នាំគ្នាលាងដៃលាងជើងលុបមុខនៅក្នុងស្ទឹងនោះ
มุสันตุกรอยมกบานดาเตอร์โรสัตชลูกนุปนไตนเปดาดาตือก็ทราบแต่ปรตีจมุยนสัตคลานำบงนทมุยกบาวิ่งกบงแต่ช่อในกบาชลูกนุไตจงง่ายประหารจีบพรำเตอร์พรำปีเมตรปีสัตชลูกได้กบงแต่เด็กงบนุแต่ปนนอไฮอมปูควัดกบงแต่ช่อตรึงเพียคีแกงสองแข้งช่อสมลังมกคณีเตอร์เป็นเตอร์มกคล้าวิ่งกบานบรรจิสมลีมกติดเมื่อตะวี้ฮะโดยจิตจองบานจำในนุ่งหันจังบรรดาอมโปกอดมันบานดอกถอยลายรูจ่าจ้าเกยจำเนือแทะบาสันจิตจูบจมวยหนังสัตว์แคล้ายื่นเตยใต้สำเริงมือพเนจรวีอจอมบางมันจังเต้วิ่งห่อหกวีประแฮยื่นจะจีมันแขนหายสัตว์แคล้านี้คือวีคลายพเนจรมนุกคลังนะในเปย์ได้ยื่นสำเริงมือจอมพเนจรบอกวีนุกวีมันเฮียนเฟอร์ไว้นุตีหายซาดเชียระบอกสัตว์แคล้านี้มันนงวีสำหรับมนุกคือวีตั้งแต่บอกสบายกบาระบอกมนุกยมมกรอบพเนจรไอ้ปุกวัดแตงบุญเมียนปีเนี่ยคือบานเตรียมกำเพลิงหายปีเนี่ยเตี้ยเกบานเตรียมกำบัดเสียดดำใบรงจำสัตว์คลานุไกรโลวิหอมอกวีประหาปุกวัดคนตายเมื่อเตอสัตว์คลานุวิโดชิมันจองหมอกวีประหาหรือก็ประโยชน์จมวยนังอมอมลายหายเนเปดดังแทอมอมแตงอ๋อมันพร้อมดอกเลงจมในระบอบวิ้ววิ้วกับบานดาตลอดกรอยวิ่งอมอมกับบานในเยธาตั้งปีการปูไม้มกก็มันได้บานจูบแคล้ได้เวียถอยกรอยโดยมันบานเป็นเชิงอาการะเอาไว้แบบนี้นุตีหาชีพิเศษเตี้ยก็มันได้บานเคยสัตว์แคล้ทมดอมเลี้ยงนุตีก็ในเยธาเนเปได้แคล้นูชอสำเร็จมือมุกปูก็กัดแทะแคล้นูคือมันโดยคลาดอตีนุไล่แต่ตามกาปัดวีชอมันตรองครูนุตีบนใต้เนเปได้เวียชอใบคล้วนดาจินเตวิ้งมันแอบเนี้ยปัดจิมีนกาบหยาบอาคลังนะตมคมครูนบอกวิ้วมันโตจึงโกนุตีหายใส่ระบอบวิ่งมือเตยหลังฮับในมือเตยปูเป็นแต่ได้กำลังหายกระลาบองกองได้เนื้อเลือดครูนระบอบวิ่งคือมันโดยคลาดตีนุตีกระลาบองกองระบอบวิ่งคือรงเวอร์นะยูยูบานเมียนมวยมันแมนยักโดยคลาดตีนุไลบองกองมวยมวยคือรงเวอร์ปิดเนียวิ่งบานดาเชนเตวิงปูกอดมันเนี่ยมันเนี่ยก็เรียงทูตรงเหมือนติดหายชลุได้กอดบานบังนุติดเศร้าก็ในเยแทก็มันโตนุไดบัสันจีสายคเนปีเนี้ยคือสายบานตรมแต่มาภัยไม้สามสมัยไอ้นั่นคือออกกำลังหายโดยฉะนั้นให้คือเตยแต่โดเวนคเนสายมันแอบมาโดสับฉลุเตยบานชงจึงแต่งหมกแต่งกลอยให้กับเตยบานอมจูนั่งอมเตอร์จีเนสายมุนปูกวัดบานใส่สัตว์ชลูนุกดาวหมกหมกอมยันให้อมโจดจีเนะนอมพลอยปูกวัดบานจอกตลับหมกภูมิสระเวงปนตายได้หายแท้เนเปยยกมันบานเกณฑ์จะอัดช้อนปูกวัดกับบานชุบสำราเปียกันดาพลอยสันให้ก็สำราจัดแท้เวียชลูนุกยกแต่สัตว์ให้ตกช้างนังเกลืองขนงเจ้าในกระไรนุนามุ้ยกระดอกเปย์ใบทนายตรองให้ก็กัดแท้ใบมันเนะมวยมัดมวยก้อจำนอนคณิสสำราบันติให้บันดาเติมหมกเตียดปูกวัดจองเกณฑ์ไงบ้านมันติดดำใบอย่างมีกำลังคล้องก้าบรรโตดำนาเติมหมกหายเนเปนุผู้ก็กับบ้านเวชลูนุหายก็ยกสัตว์เวียทเวมโฮเนเปใบตักไอหายอมโจนงอมยันบ้านไออมยูนงอมเต้เจเนะมือพลอยปรุปูกวัดบ้านเกจไอตั้งไปหยบจำในไออมอมตั้งปีเนี้ยก็มันบ้านเกจไอโนตีผู้กวัดตั้งปีกับบ้านเกจระโฮดดอกเนี่ยลังเมาส์ก็โจปีระเซียเชียงแต่ให้หายเงี้ยเมื่อเติมอมยูนงอมเต้ผู้กวัดกับบ้านดีลุนเกจได้อมตั้งปีเนี้ยนี้គេឲ្យមើលផ្លូវបើជាដេកលក់ដែរបើសិនជាមានអ្វីមកវាប្រហារនោះបានអ្នកណាជាអ្នកមើលទៅបើម្នាក់ម្នាក់បានដេកលក់បាត់ទៅហើយនៅពេលដែលភ្ញាក់ឡើងមានកម្លាំងកំហែងក្នុងខ្លួនពួកគាត់ក៏ចាប់ផ្ដើមធ្វើដំណើរមកមុខបន្តប៉ុន្តែទំរាំតែមកដល់កន្លែងដែលអ្នកបរទេសគូកាប់ឈើនោះគេឈប់បើសិនជាមិនមានមនុស្សនៅនោះទេពួកគាត់គឺត្រូវតែដេកនៅទីនោះមួយយប់ទៀតតែប្រសិនជាមានអ្នកធ្វើដំណើរត្រឡប់មកផ្ទះពួកគាត់ក៏នឹងធ្វើដំណើរមកជាមួយគេប៉ុន្តែពូគាត់ថាមិនអីនោះទេព្រោះមុនពេលដែលមកក៏បានប្រាប់ប្រពន្ធកូនដែរហើយថាប្រសិនជាមិនឃើញពូគាត់ទៅវិញទេមិនចាំបាច់ចាំផ្លូវនោះទេប្រហែលជាពូគាត់សម្រាប់ពីបិយប់ឯណោះហើយមិនត្រូវឲ្យនរណាម្នាក់មកតាមរកគាត់ជាដាច់ខាតព្រោះនេះគឺជាដំណំរបស់អ្នកដាប្រីហើយនៅពេលដែលគាត់បានចុះមកដល់កន្លែងអ្នកកាប់ឈើនោះទៀតសោតក៏បានជួបនឹងមនុស្សប្រុសអាយុប្រហែលជា30ឆ្នាំជាងកំពុងតែបង្កាត់ភ្លើងឲ្យគោរបស់គេអ៊ំអ៊ំក៏បានឈប់សម្រាកនឹងសួរទៅកាន់បុរសម្នាក់នោះថាតើត្រឡប់ទៅផ្ទះនៅយប់នេះបានដែរឬទេបុរសនោះក៏បានប្រាប់ថាគេមិនបានត្រឡប់ទៅផ្ទះនោះទេគេត្រូវគេនៅទីនេះមួយយប់ទៀតហើយក៏ខាត់ឲ្យអ៊ំអ៊ំគេជាមួយគេមិនចង់ឲ្យអ៊ំអ៊ំទៅផ្ទះទាំងយប់ប្រឡប់នោះទេ
บรามเนี่ยนี่ในยัยเต้ก็ชินเนี่ยจัดสนิทจมวยนางอมยูนางอมเตอร์ได้รวกวัดแต่งแต่ตัดดอกดอกไว้ไว้วันขี้นในขนมพูมเตอร์วินเตอร์มกระหงหนึ่งตอนท้ายบรามเนี่ยนุกบ้านในยัยแทในกันไลนี้เลยมีเนี่ยลางหมกกับเชอร์ติดให้ปูเก้โดเตอร์กันไลน์เซนให้เกย์ชมหมกกันไลนี้ปลุกแทในกันไลนี้มีเก้ในยัยแทในเหมือนบ้านสกนุตีในเย่ขณีเล่งมามันติดผู้กอดก็จับอดาเรียบจำดำใบดำใบหอบก็โดยจะบังกัดเพลิงในตีนุไทม์ปลุกในตามไปพนมมีแต่เพลิงนิติได้อากาเปียปีปปุ่สัตมุหรือก็สัตสหายโดยจิปุกแอบไอจิดามในเปนุอมแถมมังก็โจกรำปีโยบัดได้หายปลุกระบุตายเรียบจำดำใบดำตึกหายตำรอมแต่ใบตึกไอหายหายก็นอมขณีจองรังเด็กในจมวิ่งบุ่งนุเพลิงนุไอเดเปโนปูกอดแต่งออกคณีกับบานนอมคณีมกองกุยเลยเนื้อหมกเพลิงปูกอดกับบานส่วนแต่การบูรอมาแนนุทางบาเซนจิกีกรุบคณีมันเฮนตีนี้ไอนอมคณีตลอดเตวินเอาหายไอเดไว้บ้านจิกมวยปรอมันเวอร์ตลอดเตวินมันคลาตีไอบูรอมาแนนุกับบานปรับทางกอดคือบานอาเชือตุกในตีนี้ประหารจิบใบบุญทนายบอกหายไอกอดมันตอนบานดักออกนุตีคือนุซอลมวยเชิงตีดไอเชื่อมัวแต่เต็กโก้มัวแต่เต็กโก้มันแมนใจแต่แอร์บ้านไหนนะไอ้บัสเซนจีก็มันไอ้เทียดต้องรอมแต่แอร์บ้านมัวแต่เต็กโก้คือวิฮอตครั้งนะไอ้บัสเซนจีตกเช้ากูเวสได้นะปลุกกรมครูซาร์บอกกวดคือปังไปตะลือแกโรคซีกับเชื่อลุ่นไอ้เองบากวดมันบอกดักเชื่อนุยโยตะวินเต้อันจังมีลอยนะแต่ยังก่อเฉาะฉะนั้นอมปกวัดสตับไฮปัจจุบันแกอันดับอาโซนังการสัสซาจุ่มปูบอร์ร็อกในอันดิจิคลังไอเปนุอมยูกับบานสัวแต่การบรอมันอุทาขมวยไอ้ปรับปูมือถ้าให้ไว้บานจิตตีนี้นั้นมันบานศกให้ปูเก้มันเห็นในแต่วิมีนเอาไว้กลัวคลาดจึงกันไล่เดกาปีปูเนยุบเหม็นเมนตีเปนุบรอมันอุก็สัวทากันไล่เดปูเตยุบเหม็นบานจุบเอาไว้คลาดเตยเปนุอมจันกับบานขวดมันเอาในเยเรื่องนุตีปลุกยุบประลบเตยให้ในขนมไปผงแต่เมื่อเตอร์อมยูนึงบอร์ร็อกมาแนนุนึกตาสำนักสำนักคณีไปเรื่องนี้ได้อมโจดกับมาสัวแต่การบอร์ร็อกมาแนนุแทนขมวยไอ้ปรับปูตามตรองมือปรับปูตามตรองมกแทนตีนี้ปิดดามล้อวิมีนเอาไว้กัดแหลงบานจีปุกขมวยไอ้มกโรคซีบานหายเลยให้เอาไว้บานจีมันอาจเนื้อบานบอร์ร็อกมาแนนุก็บานปรับแต่การอมแทนดังปัตย์เนี่ยได้มกในตีนี้ปีดามไล่มันมีในนาการไอโนตีบนแต่บริยะกรมกนี้คือมันเนี่ยมันเนี่ยเจ็ดแต่กรุนจันกรุนชิมมือแปดสังแต่มันตอนเนี่ยคลาสลับไอเนี่ยคลาติดกิชื่อทุนดีเหนือปฏิหารเนาะให้มันดังตาให้ระวัยโนตีปรุปุขยมจีเนี่ยลางกับเชยขยมมีนมงมีนธนามุขขยมมีนระบอบปราปราสับกรบใต้เนื้อแต่ฉลองติดในตีนี้มีแต่เรื่องแต่ปนังไอมันมีนสัตว์สหายหรือก่อไวโนตีปูไอ้อมกับบานสู่บรรทออธาจอบปปุอามนุบรหนุกับบานปรับธาเรื่องวิญญาณดังอ้อนุโดยได้ลูกปูดังสับหายนั่งในพนมนั่งตามปรีนะก็เมียนได้วิมันจมไหลนุตีอมโจดกับบานสู่ธาจอบปีดามลอยให้ได้ไว้ก็มันมีเนี่ยชื่อกรุนชิมกรุนจันบาจิปีนี้เติมแต่มีเนี่ยชื่อบรหเมนุกับบานปรับธาขยมกลมปงแต่ชงอได้บนตายขยมปรับปูปูตามตรงจอตำปัดปูเกตังประมาณเนี่ยนุบานนอมคณีตะกับดามเชอร์เหมยดามให้ดามเชอร์นุวิมินตุมโฮมทมครั้งนะประหายจีเบย์เอามนุจ่ายเนาะหายในกันไหลดามเชอร์นุมินสแนมดูจีสังอาศัยนังดามเชอร์ได้เกทเพื่อสลอมกรอนแต่แท้เชอร์เนตีนุเวียบานปกพลอยบะดูบัดได้หายวันแต่รูกเรียงอสลอมนุคือเนอดอนายขยมบานคอดปูเกให้แต่กมินานามันเนี่ยดับตามขยมโนตีคือปูเกกับเนตุได้ขังกาได้เนาะจำนายขยมกับแต่ในคางมุกนิตีขยมมันดังแทนไม่เรื่องเอาไว้อประกอบนุลายปนแต่มนยบได้ปุเกชื่อต่างอักเนนุปุเกบานโยสบันักเคราะปีใบยบชอบขณีคือมินเกมอกเป็นโยสบันหนังสไดบันตัวปุเกแทไฮดไว้บานจิกับเชื้อได้เกลูนดังเตถาดามเชื้อนุบีแต่หนังบะดัวเตรโกนดับบอกีได้กับพุ่งแต่งกุยเลียงหายบาสันจิตเตรโกนดับบอกีคือดังใต้ตัวยกชีวิตแต่งปุ้ยแต่มาดองนี่สำนางให้ได้มันเตยโกนเกปนตายในปีได้ยุลสบันักเกาะแบบนูปีไปยุบจบคณีปูเก้บ้าชีเนยแต่รังต่อตึงเนยแต่ตะอาเชื่อนูบังไฮไฮก็มันบานควอลปีอสรำตัวยุบได้อมกัดสู้มันต่อแทเจ้าไฮด้วยบ้านจิกมวยไอ้มันคลาดบารอนูบานปรับแท
ខ្ញុំមិនមែនថាមិនខ្លាចនោះទេខ្ញុំក៏គោរពគេដែរនៅពេលដែលខ្ញុំមកខ្ញុំតែងតែយកជាយកអីមកសែនឲ្យគេរហូតហ្នឹងគឺមុនពេលដែលពួកគេមកកាប់រំលំដើមឈើនោះមកម្លេះដូច្នេះហើយបានជាខ្ញុំហ៊ានមកយកឈើនៅទីនេះខ្ញុំគិតថាខ្ញុំមិនបានធ្វើអ្វីគេនោះទេហើយខ្ញុំថែមទាំងគោរពគេទៀតបើសិនជាគេចង់យាយីឬធ្វើបាបជីវិតរបស់ខ្ញុំទៀតនោះគឺជាព្រំលិខិតហើយអ៊ំអ៊ំនៅពេលដែលគាត់បានស្ដាប់ឮបែបនេះពួកគាត់កាន់តែមានការអាណិតអាសូរក៏ដូចជាការសរសើរចំពោះបុរសម្នាក់នេះជាខ្លាំងតែទៀតផងអំចោតក៏សួរបន្តថាតើអាស្រមនោះនៅទីណាបុរសនោះក៏បានចង្អុលទៅទិសខាងកើតហើយនៅពេលនោះអំចោតគាត់ក៏បាននិយាយថាបើសិនជាក្មួយឯងនាំគ្នាធ្វើអាស្រមឲ្យគេកន្លែងថ្មីហើយនាំគ្នានិយាយសុំកម្មាទោសពួកគេមុននោះប្រហែលជាគេមិនយកទោសទៅអ្វីនោះទេប៉ុន្តែនេះមកពីពួកក្មួយឯងរឹងរូសហើយថែមទាំងបំផ្លាញកន្លែងគេនៅទៀតខ្វះអីដើមឈើពេញភ្នំនឹងតែបើជានាំគ្នាទៅកាប់នៅកន្លែងដែលគេកំពុងតែនៅបរនោះក៏បាននិយាយថាខ្ញុំក៏បានខាត់ពួកគេដែរប៉ុន្តែគ្នាណាម្នាក់បានស្ដាប់ខ្ញុំនោះឡើយខ្ញុំក៏បិបាឆិតដែរព្រោះនេះជាផ្លូវដែលខ្ញុំត្រូវទៅរកស៊ីហើយប្រសិនជាពួកគេមកកាត់ផ្ដាច់ផ្លូវបែបនេះថ្ងៃក្រោយគឺពិបាកខ្លាំងណាស់នៅពេលដែលពួកគាត់កំពុងតែនិយាយគ្នានោះក៏សັບតែមានខ្យល់បក់មកយ៉ាងខ្លាំងធ្វើឲ្យដីនិងស្លឹកឈើបានបក់មកប៉ះនឹងផ្ទៃមុខរបស់ពួកគាត់ពេលនោះពួកគាត់ម្នាក់ៗក៏បានយកដៃខ្ទប់ភ្នែកព្រោះខ្លាចដីហុយចូលហើយនៅពេលដែលខ្យល់នោះបានស្ងាត់ទៅវិញវាក៏បានរំលេចនៅស្រមោលរបស់មនុស្សប្រហែលជា 7-8 នាក់ក្នុងនោះមានទាំងក្មេងតូចដែលទើបតែនឹងចេះដើរមានទាំងប្តីប្រពន្ធដែលទើបតែនឹងរៀបការក៏ដូចជាស្រមោលមនុស្សចាស់ពួកគាត់មើលមិនសូវច្បាស់នោះទេគ្រាន់តែដឹងថាចំនួនរបស់ពួកគេគឺមានប៉ុណ្ណឹងហើយក៏ឃើញតែស្រមោស្ទងស្ទងនៅពេលនោះស្រមោនោះក៏បាននិយាយមកកាន់ពួកគាត់ថាពួកគេបានមកបំផ្លាញកន្លែងខ្ញុំកាលហ្នឹងខ្ញុំបានប្រាប់ពួកគេមុនហើយតែពួកគេនៅតែរឹងតែតឹងទៀតខ្ញុំសួរទៅអស់លោកវិញបើសិនជាគេកាប់បំផ្លាញកន្លែងដែលអស់លោកនៅតើអស់លោកឯងមានអារម្មណ៍យ៉ាងណាដែរអស់លោកជាមនុស្សក៏មានអារម្មណ៍ខឹងសម្បាដូចតែពួកខ្ញុំដែរហ្នឹងនៅពេលនោះអ៊ំអ៊ំក៏បាននាំគ្នាក្រាបសំពះនិងសុំខមាទោសទៅពួកគេអ៊ំអ៊ំក៏បាននិយាយថាដែលសារតែកូនក្មួយវាមិនដឹងដូច្នេះហើយគុំប្រកែប្រកាន់យកទោសបីវាអីសូមឈប់ចងកម្មចងពៀពួកគេទៀតទៅហើយគាត់នឹងសន្យាថានឹងធ្វើអាស្រមថ្មីឲ្យនៅកន្លែងផ្សេងហើយនឹងរៀបចំសែងមន់សែងជេកនិងតង្វាយផ្សេងឲ្យចរចាគ្នាបានបន្តិចក្រុមគ្រួសារដែលគាត់បានឃើញនោះពួកគេក៏បានយល់ព្រមតាមពិតទៅគឺមកពីមនុស្សទាំងអស់នោះបានទៅកាប់បំផ្លាញកន្លែងគេប៉ិតមែនហើយមិនបានទៅធ្វើកន្លែងថ្មីឲ្យគេនោះទេបើសិនជាអ៊ំអ៊ំគាត់មកតន់ពេលនោះប្រហែលជាគ្មានអ្នកណាមានគ្រោះថ្នាក់នោះឡើយហើយអ៊ំអ៊ំក៏បានឲ្យបរោះនោះរៀបចំធ្វើឲ្យគេឲ្យបានសពគ្រប់ដោយដែលបានសន្យាជាមួយគេបើសិនជាចង់មករកស៊ីកាប់ឈើនៅកន្លែងនេះបានសុខទៀតហើយបរោះនោះក៏បានរៀបចំតាមអ្វីដែលអ៊ំអ៊ំប្រាប់ទាំងអស់គឺមិនឲ្យខ្វះមិនខុសទាស់កន្លែងណានោះទេអ៊ំអ៊ំក៏បាននិយាយថាមុនពេលដែលពួកគេទៅទឹកមុខរបស់ពួកគេក៏មិនបានចង់អាឃាតនោះទេគឺពោពេញទៅដោយស្នាមញញឹមនៅពេលដែលពួកគេរៀបតែនឹងរលាយបាត់ទៅវិញទើបអាចមើលឃើញច្បាស់ពួកគេនីមួយនីមួយស្លៀកពាក់ឈុតបុរាណដូចជាមនុស្សនៅសម័យលង្វែកអញ្ចឹងហើយពួកគេបានរសាត់តាមខ្យល់បាត់ទៅអ៊ំអ៊ំនៅពេលភ្ញាក់ឡើងក៏នាំគ្នាត្រឡប់មកផ្ទះវិញហើយបរិសម្ភៈនោះក៏បានដឹកឈើមកជាមួយដែរនៅថ្ងៃស្អែកបន្ទាប់មកបរិសនោះក៏បានរៀបចំដងវាយទាំងអស់នោះយកទៅដាក់កន្លែងដែលអ៊ំចូតប្រាប់ក៏ដូចជាធ្វើអាស្រមថ្មីឲ្យគេដូចដែលបានសន្យាហើយក៏បបួលអ្នកដែលឈឺទាំងអស់មកសុំកម្មាទោសគេនៅទីនេះហើយរឿងរបស់យើងក៏បានចប់ត្រឹមនឹងសូមអភ័យទោសចំពោះពេលពេចខុសឆ្គងនៅក្នុងអត្ថបទសូមអរគុណនិងសូមជម្រាបលា